ఈ ఫేమస్ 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 ఎల్కేజీ కుర్రాడ దగ్గర నుంచి వచ్చేసిందండి. ఇది అంత అవసరమా? ఏమిటి ఫేమస్ అయితే వచ్చేది? ఫేమస్ అయ్యే చాలా ఇబ్బందులు ఉన్నాయమ్మా. 10 ఏళ్ళుగా పడుతున్నాను నేను ఆ ఇబ్బందులండి. చాలా ఇబ్బందులు ఉన్నాయి. ఎక్కడా స్వేచ్ఛ ఉండదు. నాకు రోడ్డు పక్కన ఆగి మిరపకాయ బజ్జీలు తినాలని కోరిక 10 ఏళ్ళుగా తీరలేదు ఆ కోరిక. ఎందుకంటే ఎవడు చూసి సెల్ఫీ తీస్తాడో, ఎవడు చూసి గరికపాటి మిరపకాయని పెడతాడు ఎవడో. నా పరువు పోతుంది. 100 మంది ప్రశ్నలు వేస్తాడు. ఇప్పుడు చచ్చినట్టు చంపుకున్నా నా కోరికని. మనకి ఈ జన్మకు తీరదలే పోని. చిన్నప్పుడు ఎప్పుడు తిన్నా వదిలే.